ตี้ 17 พระพุทธเจ้าตรัสว่า ทุกโข ทุกโขปะนิโตปิ มะโร สะปัญโญ อาสังนะ ฉินไทยะ สุขา ขมายะ พหูหิ พสุสา อหิตาหิตาจะ อวิกติกาโร มัจจุ มัจจุมุปปมัชชติ แปลว่า นรชนผู้มีปัญญา ถึงจะตกทุกข์ในห้วงทุกข์ก็ไม่ควรให้สิ้นหวังต่อความสุขที่จะมีมา เพราะสิ่งที่มาสัมผัสชีวิตมากมายนั้น ที่ไม่เกื้อกูลก็มี เกื้อกูลก็มี คนที่ไม่ตระหนักก็มักจะถึงทุกข์ปางตาย นี่ญาติโยมนะ นี่พระพุทธเจ้าตรัสว่า นรชน มนุษย์คนเฮาและต้านตังหลาย ผู้มีปัญญาคิด เมื่อตกอยู่ในห้วงทุกข์แล้ว ก็บ่ควรตี้จะสิ้นหวังต่อความสุขตี้จะมีมา เพราะสิ่งตี้มาสัมผัสจีวิตของเฮานั้นน่ะ มันมากมายนั้นน่ะ ตี้เกื้อกูลก็มี ตี้บ่เกื้อกูลก็มี คนเฮาบ่ตระหนัก ก็มักจะถึงทุกข์ปางต๋าย นี่ญาติโยมนะ จะได้อธิบายศรัทธาญาติโยมสาธุชน กำว่าทุกข์คือหยัง ทุกข์คือตั๋วปัญหา ทุกข์เนี่ยคือตั๋วปัญหา คือความไม่สบายกาย ไม่สบายใจ๋ นั่นเป๋นทุกข์ ไม่สบายกายก็เป๋นโรคภัยไข้เจ็บนานาต่างๆ ทุกข์ต่อความเหน็บความหนาว ทุกข์ต่อความหิว ทุกข์ต่อทรภาพตี้ร่างกายได้ประสบนะ ทุกข์กาย แต่ทุกข์กายนี่พอทนได้ แต่ทุกข์ใจ๋เนี่ยญาติโยม ใจ๋วิดใจ๋หิ้น ใจ๋ป๊อด ใจ๋ลวนเรนะ ทุกข์ใจ๋เนี่ย ใจ๋ลวนเร ใจ๋บ่ตั้งมั่นคง เดี๋ยวปิ๋วไป เดี๋ยวปิ๋วมา ป่อยหื้อเปิ้นยก เดี๋ยวก็ลู่ไปนั้นนะ เดี๋ยวก็ลู่ไปตี้นี่เนี่ย คือทุกข์ใจ๋ ทุกข์กับลูกกับเต้า ทุกข์กับข้าวกับของ ทุกข์เพราะเงินเพราะทอง ทุกข์คือตั๋วปัญหาเนี่ย จู่ๆ มันจะเกิดขึ้นเองนี่บ่ได้ มันจะต้องมีเหตุมีปัจจัยเกิดขึ้นนะ มันเกิดขึ้นมากมาย เพราะฉะนั้นถ้าเราจมปลง จมอยู่ในทุกข์ปัญหานั้น โดยบ่แก้ไข โดยไปเพิ่มเติมความทุกข์คือเกิดขึ้นเพิ่มทวีคูณเนี่ย มันก็บ่สามารถตี้จะหื้อเกิดมีความสุข ตี้จะเข้ามาอยู่ในจิตในใจ๋ในร่างกายเฮาได้ ตี้ว่าความตุ๊กข์มันจมปักแล้วก็สร้างตุ๊กข์เพิ่มนั้น คือเฮาไปแก้กั๋นตี้ปลายเหตุญาติโยม แก้กั๋นตี้ปลายเหตุ เช่นว่า เกิดความตุ๊กข์อกตุ๊กข์ใจ๋ ตุ๊กข์บ่ขาดสบายอกบ่สบายใจ๋ ก็ปากั๋นไปแก้กั๋นตี้ปลายเหตุ เกาะคอกั๋นไปเอี่ยวอะล่องต่องแต่งเที่ยวกลางคืน ไปกิ๋นเหล้าเมายาสังสรรค์ มันหายไปได้ชั่วครั้งชั่วคราว เพราะพวกแอลกอฮอล์ พวกยาหนังต่างๆ ไปกดประสาท ไปกดประสาท ไปกดตี้สิ่งตี้เฮาคิดน่ะ บ่หื้อได้คิดละ มันมึนตึ๊บไปหมดนะญาติโยม มึนตึ๊บไปหมด เมื่อส่างมาก็บ่หายละ ก็เหมือนกับสะสมเหมือนกับดินพอกหางหมู ญาติโยมนะ ดินพอกหางหมูมันก็ใหญ่ขึ้นมาตึงวันตึงวัน ความทุกข์เราสามารถแก้ได้นะ ปัจจัยมันเกิดมาจากอะหยัง ต้นเหตุมันเกิดมาจากอะหยัง เฮาก็สาวหาปมหาดันหาเงื่อนหางานแห่งความทุกข์นั้น ไปแก้ต้นแก้งำต้นเหตุแห่งความทุกข์ ทุกข์มันบ่มีสตางค์ บ่มีใผผ่อใผกอย บ่มีเงินมีทอง เพราะอะหยังเนี่ยญาติโยม เฮาก็ต้องคิดว่า เออ เฮาบ่เป๋นคนเก็บหอมรอมริบ กิ๋นง่ายใจ๋โอย สำมะเลเทเมา คบเปื้อนคบฝูงบ่ดี ใจ๊เงินใจ๊ทองไปในตางตี้สิ้นเปลือง เล่นก๋านพนันพ่อง ออนไลน์พ่อง ก๋านพนันเนาะ แล้วก็มีความทุกข์อะญาติโยม เดี๋ยวก็ไปเยียะไปยืมไปคนนั้นคนนี้ เปิ้นมาทวงเอา มาทวงเอา มีหยังก็เก็บขายใจ๊ไป ไปซื้อหยูกซื้อยาสุรากิ๋นเนี่ย ญาติโยม นี่คือความทุกข์ตังนั้น ปัญหาตังนั้นตี้เกิดขึ้นกับคนเฮา เพราะฉะนั้นสิ่งตี้เกิดทุกข์นี่ก็บ่ควรตี้จะสิ้นหวังนะ ญาติโยมนะ หื้อตั้งหลักตั้งใจ๋ ถามนักปราชญ์ต้านผู้ฮู้ เข้าใจ๋เรื่องของความทุกข์ แก้ไขปัญหาของตนเอง แล้วก็เฮาก็จะได้ประสบความสำเร็จ จะไปงอตี๋นงอมืองอเท้า บางคนนี่งอตี๋นงอมืองอเท้า ทุกข์เพราะลูกเพราะเมีย ทุกข์เพราะตั๋วเก่า ทุกข์เพราะเมาตลอดทั้งวัน แล้วเฮาจะหยุดยั้งได้จาใดนี่ ญาติโยม เฮาต้องกึ๊ดพิจารณาสิ่งเหล่านี้ เนี่ย พระพุทธเจ้าจึงตรัสสอนเรื่องทุกขูปมูติกถาเนี่ย ว่าด้วยในห้วงแห่งความทุกข์ คือความบ่สบายก๋ายบ่สบายใจ๋ ญาติโยม เมื่อเฮายังจ๋มปลั๊กอยู่ต่อสิ่ง เป๋นตางกระทบตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ยินดีอยากได้ต้องก๋าน มีความโลภ ความโกรธ ความหลงอยู่ในจิตในใจ๋อยู่ตลอดเวลาเนี่ย ต่อหื้อจะมีเงินล้นฟ้า ญาติโยม จะมีเงินล้นฟ้าก่อกองขึ้น จะมากนักเต้าใด มันก็จ๋มอยู่ในความทุกข์ เพราะเฮาบ่ได้เข้าใจ๋ในชีวิตว่าเกิดมาทำไม เกิดมาเปื้ออะหยัง และจะไปตี้ไหน นี่ ถ้าเข้าใจ๋แล้วเกิดมาทำไม เนี่ย ญาติโยม เกิดมาเพื่อสร้างความเป็นปกติสุข ให้ชีวิตร่างกายของตนเอง ชีวิตจิตใจ๋ของตนเอง สร้างปกติสุข ปกติสุขตางก๋ายก็คือมีศีลมีธรรม ปกติตางจิตตางใจ๋ก็คือมีศีลสมาธิปัญญา มีความจิตใจ๋ตั้งมั่น มีปัญญารอบรู้ สิ่งตี้ใดมากระทบตางก๋ายตางใจ๋ เฮาก็ฮู้ ฮู้แล้วก็ใจ๊ปัญญาแก้ไขสิ่งเหล่านั้น นี่ฝากเป๋นหลักกึ๊ดหื้อแก่ญาติโยมต้านสาธุชน ว่าความทุกข์เนี่ย เฮามีความทุกข์เป๋นประจ๋ำเจ๊าเรือนอยู่แล้วนะ ทุกข์ประจ๋ำเจ๊าเรือนนี่ก็คือ ปกิณกะทุกข์ ตื่นขึ้นมาอยากขับ อยากถ่าย อยากกิ๋น อยากเล่น อยากลอง จะต้องกิ๋นข้าวมาดูแลภักอาหารสาหารต่างๆ ดูแลร่างกาย เนี่ย ตุ๊กข์กิ๋นแล้วอยากจะขับจะถ่ายแหม มันบ่ขับบ่ถ่ายแหมก็เป๋นตุ๊กข์ เนี่ย ญาติโยม ปกิณกะตุ๊กข์ ตุ๊กข์ประจ๋ำเจ๊าเรือนของเฮา ตุ๊กข์ตี้มันจรมาอาศัยแหมลู ตี้มันมาอาศัยในใจ๋เฮาเนี่ย ตุ๊กข์เพราะความโลภ ตุ๊กข์เพราะความโกรธ และตุ๊กข์เพราะความหลงเนี่ย ญาติโยม โลภ โกรธ หลง ตี้จรมาอาศัยอยู่กับตนตั๋วเฮาเนี่ย เป๋นตุ๊กข์ตี้เฮาสามารถตี้จะแก้ไขได้โดยนักปราชญ์ต้านผู้ฮู้ หมั่นฟังเตสน์ฟังธรรม ไหว้พระสวดมนต์ เจริญศีลธรรมกรรมฐาน นะ หื้อมีจิตใจ๋เบิกบานแจ่มใส เมื่อสิ่งใดสิ่งนึ่งมากระทบ ตางก๋ายก็ดี กระทบตางวาจาก็ดี กระทบตางใจ๋ก็ดี เฮาก็ฮู้ตั๋วทั่วพร้อม มีสติ มีสติระลึกได้ มีสัมปชัญญะ คือความฮู้ตั๋วทั่วพร้อม เนี่ย ญาติโยม หื้อตื่น หื้อตื่นเบิกบานแจ่มใสอยู่สม่ำเสมอ อย่าไปซบเซาเหงาอยู่หลบต๋ามมุมอึบ ต๋ามมุมดับ ต๋ามมุมมืดนะ คนเฮาเนี่ยถ้าไปหลบต๋ามมุมอับมุมมืด มันก็บ่มีแสงสว่างเกิดขึ้น แสงสว่างตี้ว่าเนี่ยคือแสงธรรม ญาติโยม แสงธรรมคือแหล่งของปัญญาตี้จะเกิดฮู้แจ้งเห็นจริงในกองทุกข์ในปัญหาและต้านตังหลาย เพราะฉะนั้นขอฝากเป๋นหลักคิดว่าปัญหาหรือทุกข์เนี่ยมีกับทุกผู้ทุกคนตี้ได้เกิดมา เมื่อเฮาเกิดมามีจิตยังดังสาบ ก็จะต้องปบปะกับปัญหาสิ่งเหล่านี้ หื้อแก้ไขนะญาติโยมนะ แก้ไขโดยก๋านไหว้พระสวดมนต์ ตั้งใจ๋หนิน ตั้งใจ๋มั่นคง จะไปเมากับกิ๋นเหล้ากิ๋นยาแอ่วอะล่องต๊องแต่ง บ่มีหลัก บ่มีฐาน บ่มีความมั่นคงในชีวิต เนี่ย มันเป๋นมหันตโทษ ต่อชีวิตร่างกายและจิตใจ๋ของเฮาและต้านตังหลาย เพราะฉะนั้นโอกาสตี้ตางสำนักก็ดี ตางวัดก็ดี เปิ้นเปิดโอกาสโอเพ่น โอเพ่นเปิดประตู๋ ตี้จะเชิญชวนญาติโยมได้ร่วมกั๋นประพฤติปฏิบัติ อย่างเช่นว่าวันเสาร์ ทุกวันเสาร์เนี่ยญาติโยม ฝืน ฝืนไป อย่าไปอ้างว่ามีเวียก มีก๋าน มีงาน มีธรรม บ่มีเวลา นอกจากนั้นก็เอี้ยงอ้างเจ็บไข้ได้ป่วย โอ้ เฮาต้องมาก่อนญาติโยม ความเจ็บไข้ได้ป่วยเนี่ย บางทีก็ต้องฝืนพ่อง ด้วยก๋ำลังจิตก๋ำลังใจ๋ อาตมาได้เจ็บไข้ได้ป่วย ก็ยังดั้นด้นไปแอ่วเถิงปู๊นต่างประเทศยุโรปอะญาติโยม ไปสี่ห้าประเทศ ไป 21 วันน่ะ 3 อาทิตย์ ก็หายหมดโรคภัยไข้เจ็บ ไปนั่งฮับกิ๋นฮับตาน ไปนั่งสวดมนต์สวดโยก่อฮ้องร่วมกับหมู่กับคณะพระสงฆ์ต่างประเทศเนี่ย ได้เป๋นชั่วโมงนะ ก็ทำได้ ญาติโยมทำได้ ถ้าเฮามัวงอตี๋นงอมืองอเท้าจ๋มปลั๊กอยู่ความทุกข์ บ่เคลื่อนไหว บ่เบิกบาน บ่แจ่มใส โอ้ มันจะทวีคูณถอยหลังเข้าคลองติ๊กๆ หื้อฮู้ หื้อตื่น หื้อเบิกบานแจ่มใสเคลื่อนไหว อย่างปี้น้องญาติโยมอยู่บ้านอยู่จอง เฮาก็เดินพ่องเน่อ เดินพ่อง เดินไปต๋ามบ้านต๋ามจอง เดินทอดไป พิจารณาไป เดินจงกรม หรือจะเดินในบ้านเขตครอบครัวบ้านเฮา ตี้อันใดตี้จะดีปลูกดีฝัง สะสางรังส้วย เอาหญ้าเอาโก๋งถะถางนั่นปลูกนั่นปลูกนี่ มันก็เป๋นก๋านผ่อนคลาย ผ่อนคลายนี่ภาษาฝรั่งเรียกว่ารีแลกซ์ รีแลกซ์ ผ่อนคลาย คลายความทุกข์ความกังวล อันตรายตังหลายตังปวง จะไปหื้อมันวิตกกังวลนักล้ำไป ญาติโยม วิตกกังวลเรื่องนั้นเรื่องนี้ เรื่องกิ๋นเรื่องตาน เปิ้นประชาสัมพันธ์ตี้หั้นตี้นี่ก็ใค่ลู่ใค่กิ๋นใค่ตานตวยเปิ้นเนี่ย ถ้าเฮาบ่มีบ่พร้อมเตื้อก็บ่ฟ้องเตื้อ ญาติโยมนะ บ่ฟ้องเตื้อ คือเฮาได้ทำมานักต่อนัก ก็หยุดยั้งยับยั้งชั่งใจ๋ ต๋ามไปต๋ามอัตภาพ ตี้มีได้หาได้ ก็กิ๋นก็ตานกั๋นไป เปื้อสร้างสรรค์หื้อเกิดความสุขความเจริญในด้านจิตด้านใจ๋ของเฮาและต้านตังหลาย วันนี้ได้มาปะมาปบศรัทธาญาติโยมต้านสาธุชนตังหลาย เอาเรื่องของทุกขูปนิยกถา ปนิยกถา เรื่องของผู้ตกอยู่ในห้วงแห่งตุ๊กข์ จะไปหื้อมันตกอยู่ในห้วงแห่งตุ๊กข์ อย่าไปหน้านิ้ว นิ้วขมวด หน้านิ้วคิ้วขมวดเนี่ย อมตุ๊กข์ ญาติโยม อมตุ๊กข์ โอ้ อู้หยังก็บ่เป๋นศิลปะวาจ๋า กำอู้กำจ๋าออกมา เพราะฉะนั้นจะไปอมตุ๊กข์เปื้อเปิ้น นะ หน้ายุ่งตากยาก ผมยุ่งปากแห้ม โอ้ หื้อมีสง่าราศีนะญาติโยมนะ คนเฮาต้องมีสง่าราศี หน้ากี้หน้าบานแจ่มใส พบปะกับคนใดก็ยิ้มแย้มแจ่มใส อู้กับลูกกับหลานอย่าไปสะโฮกสะฮาก อู้ดีๆ เพราะๆ อู้กับป้อกับแม่ อู้กับเปื้อนกับฝูง อู้ดีเพราะๆ เสนาะโสตเสนาะหู นั่นคือเราได้ประพฤติปฏิบัติธรรมประจำในตัวของเรา ก่อนจะหลับจะนอนหื้อไหว้พระสวดมนต์เป๋นประจำตนตั๋วก่อนนะ บ่ต้องไปรอถ้าคนนั้นคนนี้ ไหว้พระสวดมนต์ต๋อนเจ๊าต๋อนค่ำ ประจำตั๋วของใผของมัน เปื้อสร้างพลังจิตใจ๋ สร้างบารมีหื้อเกิดขึ้นกับตนกับตั๋วของเฮาต่อไป วันนี้ได้มาปะมาปบศรัทธาสาธุชนญาติโยมต้านตังหลาย ได้นำสารธรรมข้อคิดสะกิดเตือนใจ๋ ก็จะมากั๋นทุกเจ๊า วันพรุ่งนี้ วันพรุ่งนี้ต๋อนเจ๊าก็ยังมาปะมาปบกั๋นอยู่ ต๋อนขวายไปก็จะได้เดินทางไปร่วมเจริญพระพุทธมนต์ เฉลิมฉลององค์พระเจ้าใหญ่ องค์พระประธานศาลาก๋านประเรียนของวัดรัตนาวาสหนองเต็ง ฉันเพลจากตี้หั้นเดินทางไปอำเภอเจียงของ จังหวัดเชียงฮาย เปื้อจะได้ไปร่วมฉลองเฉลิมรองเจ้าคณะอำเภอเชียงของ หลังจากนั้นมาก็ยังบ่ได้ปิ๊กวัดเตื้อเน่อ บ่ได้ปิ๊กวัด รวดไปมหาวิทยาลัยราชภัฏวิไลครูเชียงราย เปื้อจะได้เตรียมตั๋วเตสน์ธรรมในต๋อนเจ๊า ต๋อนเจ๊าของวันตี้ 3 นะ ย่างเข้าวันตี้ 4 นะ วันตี้ 4 ต๋อนเจ๊าเปิ้นจะตั้งธรรมหลวง ได้คิวเตสน์ 4 โมงว่ะญาติโยม หลังจากนั้นก็ปิ๊กวัดปิ๊กวา วันพูกนี้เชิญชวนเน่อญาติโยม ปี้น้องบ้านล่องดอยและห้วยจะนุ ห้วยหมากเลี่ยม จะมาปฏิบัติธรรมก็ปากั๋นมาเน่อ ปากั๋นมา นุ่งขาวห่มขาวปฏิบัติธรรม ปี้น้องปางปอย ปี้น้องไต ปี้น้องคนเมืองตี้หลายตังหลายตังปวง ก็มาปฏิบัติธรรม สร้างความอบอุ่นหื้อเกิดขึ้นกับจิตใจ๋ของเฮา เปื้อจะได้ถวายเป๋นพระราชกุศล อุทิศส่วนกุศลหื้อแก่พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 วันตี้ 5 นี้เป๋นวันพระราชสมภพของพระองค์ท่าน ของพระองค์ท่าน แล้วก็พระองค์นั้นเป๋นมหาราชของคนไทย ได้สร้างคุณประโยชน์ไว้หื้อแก่หมู่เฮามากมายสุดตี้จะขนานับ โดยเฉพาะอย่างยิ่งโครงการเศรษฐกิจพอเพียง โครงการปอกิ๋นปออยู่ปอใจ๊ปอดำเนินชีวิต เฮาก็มีความสุขกั๋น ก็เชิญชวนญาติโยมมาประพฤติปฏิบัติธรรม ในวันเสาร์ก็ดี ในวันพ่อแห่งชาติก็ดี พรุ่งนี้วันตี้ 3 4 5 นี่ก็จะมีก๋านบวชเนกขัมมชีพราหมณ์ ต๋อนค่ำต๋อนเย็น แจ้งญาติโยมสาธุชนตังหลายจะได้มอบหมายภาระหื้อแก่ครูบาอาจ๋ารย์ ตี้จะมาเตรียมก๋านบวชเนกขัมมชีพราหมณ์ต่อไป วันนี้รายก๋านธรรมประทีปส่องตางได้มาปะมาปบญาติโยมต้านสาธุชนตังหลาย ก็ปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร